హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్. ఈరోజు వెడ్డింగ్ సిరీస్లో వెడ్డింగ్ వీడియో. యాక్చువల్లీ నేను సంగీత్ వీడియో చేయాలి, బట్ సంగీత్లో మేము ఎవరం ఫోనే యూజ్ చేయలేదు. ఒక్కరు కూడా వీడియోస్ ఆర్ ఫొటోస్ తీయడానికి పాసిబిలిటీ లేకుండే, బికాజ్ ఈవెంట్ మొత్తం చాలా ఇంటరాక్టివ్ ఉండే అండ్ చాలా క్వాలిటీ టైం స్పెండ్ చేసాం మేము. సో ఫోటోగ్రాఫర్కి అడిగాను, తను కొంచెం బిజీ ఉండడం వల్ల సెండ్ చేయలేకపోయారు మాకు ఇప్పుడే. సో అందుకే ఫస్ట్ వెడ్డింగ్ వీడియో రిలీజ్ చేస్తున్నాను. సో బ్యాక్ టు ద టాపిక్. మీరు ఫస్ట్ క్లిప్‌లోనే వెడ్డింగ్ డెకరేషన్ చూసుంటారు. చాలా అంటే చాలా బాగా వచ్చింది. రిద్రిక డెకరేషన్ వాళ్ళు చేశారు. దట్ వాస్ సో నైస్. వెడ్డింగ్ ఎలా జరిగిందంటే, ఒక్క మాటలో చెప్పాలంటే మన తెలుగింటి పెళ్ళిళ్ళు మన దేశంలో ఎలా జరుగుతాయో సేమ్ అలాగే జరిగింది ఇక్కడ కూడా. పెళ్లి కూడా చాలా స్లోగా అన్ని సాంప్రదాయాల్ని పాటిస్తూ చాలా బాగా చేశారు. పెళ్ళికూతురు, పెళ్ళికొడుకు ఆనందానికైతే అసలు హద్దులే లేవు. వాళ్ళ ఇద్దరి కళ్ళలోనే అర్థమవుతుంది. వాళ్ళ 15 ఇయర్స్ లవ్ చివరికి మంగళసూత్రంతో పర్మనెంట్ అయిపోయింది. అండ్ దే వెంట్ త్రూ లాట్ ఆఫ్ స్ట్రగుల్స్ ఇన్ ది జర్నీ. అండ్ ఇదొక పెళ్లి మాత్రమే కాదు వాళ్ళకి, వాళ్ళ లవ్‌కి ఒక విక్టరీ లాంటిది. సో అలా జీలకర్ర బెల్లం, మంగళసూత్ర ధారణ, తలంబ్రాలు, సప్తపది, అరుంధతి, 16ల పండగ, ఓడిబియ్యం, చివరికి అప్పగింతలతో చాలా అందంగా జరిగింది పెళ్లి మొత్తం. ఈ పెళ్ళిలో తాళి కట్టే టైంకి ప్రతి ఒక్కరు ఫ్యామిలీ కానీ, రిలేటివ్స్ కానీ, ఫ్రెండ్స్ కానీ ఈచ్ అండ్ ఎవ్రీ పర్సన్ చాలా ఎమోషనల్ అయ్యారు. వాళ్ళ ఫేస్‌లో ఒక హ్యాపీనెస్ కనిపించింది. అది యాక్చువల్లీ నేనెలా చెప్తున్నా అంటే వెడ్డింగ్‌లో లైవ్ ఉండే. సో తాళి కట్టే టైంకి లైవ్ డివైస్ నా చేతిలోనే ఉంది. సో తాళి కట్టిన తర్వాత అందరిని రికార్డ్ చేశాను నేను. అందరి ఫేసెస్ చూడాలి ఎంత హ్యాపీగా, ఎంత ఎమోషనల్‌గా ఉండేనో. ఎస్పెషల్లీ గర్ల్ గ్యాంగ్ వైషు వెనక ఉన్న తన ఫ్రెండ్స్, మీరు కావాలంటే వీడియో వెనక్కి వెళ్ళి చూడండి. లిటరల్లీ వాళ్ళు మొత్తం హ్యాపీనెస్‌తో ఓవర్‌వెల్మ్డ్ అయిపోయారు. వాళ్ళిద్దరూ ఎప్పుడు హ్యాపీగా ఉండాలని కోరుకుంటూ ఐ విష్ దెమ్ హార్ట్‌లీ కంగ్రాచ్యులేషన్స్. థాంక్ యూ సో మచ్ గైస్. థాంక్ యూ సో మచ్ ఫర్ వాచింగ్. ఓహ్! ఐ ఫర్గాట్ టు టెల్ యూ, పెళ్లి సెయింట్ లూయిస్ టెంపుల్‌లో జరిగింది. అండ్ ఫుడ్ నవాబీ హైదరాబాద్ హౌస్ నుండి ఆర్డర్ చేశారు. చాలా బాగుండే.